హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? మా రాయల్ ఎంబీ ఛానల్ చూడండి ఫ్రెండ్స్. ఈరోజు వీడియో ఫోర్ట్రాక్ 439 ఫ్రెండ్స్. ప్రతి ఒక్కరు వీడియో లాస్ట్ వరకు చూడకుండానే ఫోన్ నెంబర్ పెట్టండి, ఓనర్ నెంబర్ పెట్టండి అని అడుగుతున్నారు. నేను ప్రతి ఒక్క వీడియోకు ఓనర్ నెంబర్ పెడుతున్నాను, కానీ మీరు లాస్ట్ వరకు వీడియో చూడడం లేదు. ఫుల్ డీటెయిల్స్ మీకు తెలియటం లేదు. లాస్ట్ వరకు వీడియో చూడండి, మీకు డీటెయిల్స్ తెలుస్తుంది. తర్వాత మీరు మాట్లాడేదానికి మీకు ఒక క్లారిటీ వస్తుంది. అంతేగాని వీడియో 2 నిమిషాలు 3 నిమిషాల వీడియో కూడా మీరు చూడకుండానే ఫోన్ నెంబర్ పెట్టండి, ఏం డీటెయిల్స్ తెలియకుండానే అన్నీ అడుగుతున్నారు. నేను మీకోసంగా, రైతుల కోసంగా ఫుల్ డీటెయిల్స్ మొత్తం చెప్తున్నాను. ఓనర్ నెంబర్ పెడతాను, డైరెక్ట్గా ఓనర్కి ఫోన్ చేయండి, ఫుల్ డీటెయిల్స్ కనుక్కోండి. మీకు నచ్చితే వెహికల్ నచ్చితే అక్కడికి వెళ్ళండి, తర్వాత వెహికల్ చూసుకోండి. మీకు నచ్చితేనే బేరం మాట్లాడదామని చెప్తున్నాను. వీడియో లాస్ట్ వరకు చూడండి ఫ్రెండ్స్. లాస్ట్ వరకు చూస్తేనే కదా మీకు వెహికల్ ఎలా ఉంది, ఫోన్ మాట్లాడండి, అడ్రస్ కనుక్కోండి, తర్వాత వెళ్ళి చూడండి. తర్వాత మీకు నచ్చితే బేరం మాట్లాడదాం. వెహికల్ చూడండి, బేరం చేయడం, ఓకే, ఫోన్లో మాట్లాడడం ఏం లాభం చెప్పండి? వెహికల్ చూడాలా, చూస్తే మనకు తెలుస్తుంది, మనకు నచ్చుతుంది. ₹10 2 రూపాయలు కదా, లక్షల్లో డబ్బులు ఊరికే రావు కదా. కాబట్టి వెళ్ళి వెహికల్ చూసుకొని ఎలా ఉంది, కండిషన్ ఎలా ఉంది చూసుకొని తర్వాత మనం బేరం చేసుకొని మనం తెచ్చుకుంటే మనకు సేఫ్టీగా ఉంటుంది. ఓకేనా ఫ్రెండ్? రైతు సోదరులందరికీ మళ్ళా చెప్తున్నాను, ప్రతి ఒక్క వీడియోకు ఓనర్ ఫోన్ నెంబర్ ఖచ్చితంగా పెడతాను. మీరు ఫోన్ కాల్ చేసి డీటెయిల్స్ కనుక్కోండి. ఓకే ఫ్రెండ్స్? అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, కామెంట్ చేయండి, లైక్ చేయండి ఫ్రెండ్స్. మీకు ఏ వీడియో కావాలన్నా చేస్తాను ఫ్రెండ్స్.